ప్రభు నందు ప్రియులారా, ప్రభు నామమున మీకు వందనములు. ఈరోజు దేవుని యొక్క వాక్య ధ్యానము కీర్తనల గ్రంథము 84వ కీర్తన 4వ వచనము. నీ మందిరము నందు నివసించువారు ధన్యులు, వారు నిత్యము నిన్ను స్తుతించుదురు. దేవుడి మాటలు దీవించి ఆశీర్వదించునుగాక. గమనించండి ప్రియులారా, కోరాహు కుమారులు దేవుని మందిరము పట్ల వారికున్న ఆసక్తిని ఈ కీర్తనలో మనం గమనించవచ్చు. భక్తిహీనుల గుడారములలో వేల దినములు గడుపుడు కంటే నా దేవుని మందిర ద్వారమున ఒక్క దినము ఉండుట శ్రేష్టమని సెలవిస్తూ ఉన్నారు. ఆవరణములను చూడవలనని నా ప్రాణం ఎంతో ఆశపడుతూ ఉంది. జీవము గల దేవుని దర్శించి నా హృదయము కేకలు వేస్తుంది. నీ మందిరంలో నివసించే వారే నిజముగా ధన్యులు. నిత్యము నిన్ను స్తుతిస్తూ నీ మహిమను చాటే పుణ్యశీలురు వారు. సొంత శక్తిని నమ్ముకోక దేవుని వలన బలము పొందే నరులు ధన్యులు. వేదనల బాకాలోయ గుండా వారు ప్రయాణం చేసినా అది ఊటల స్థలముగా మారును. తొలకరివాన దీవెనలతో నిండును. నిరాశ చెందిన ఏలియాను నీవు తట్టి లేపి బలపరిచినట్లు నీవిచ్చే బలముతో వారు నూతన కార్యములు సాధించుదురు. నిరంతరము సాగుతూ సియోనులో దేవుని సన్నిధి చేరుదురు. నరులను నమ్మక గుర్రాల బలమును చూసి మురిసిపోక సైన్యములకు అధిపతియగు యెహోవాను నమ్ముకొనువాడు ధన్యుడు. ఎండమావి వంటి లోకములో ఆయన వానికి ఆశ్రయ దుర్గమును, నీటి కాలువల యోరను నాటబడిన చెట్టు వలె వాడు వర్ధిల్లును. ఆయన యందు నమ్మిక ఉంచువానికి ఏ మేలు కొదవ కాదు. దైవ కాపుదలలో వాని జీవితము ఏ నాటికి లొంగిపోదు. దేవుని మందిరములో నివసించేవారు ఆయన వలన బలము పొందెదరు. మరియు ఆయనను నమ్ముకునే వారే ధన్యులని వాక్యము సెలవిస్తూ ఉన్నది. నేడు నీవు దేవుని బిడ్డవని చెప్పుకుంటూ లోకపు గుడారాలలోని ఆకర్షణకు లొంగిపోతూ ఉన్నావా? లేక దేవుని ఆవరణముల కొరకు ఆశపడుతూ ఉన్నావా? దేవుని సన్నిధిని నిర్లక్ష్యం చేస్తూ లోకపు సుఖాలలో మునిగి తేలే వారికి ధన్యత అనే భాగ్యము దక్కదు. నీవు నీ సొంత శక్తిని, తెలివితేటలను నమ్ముకుంటే శ్రమల బాకాలోయ ఎదురైనప్పుడు నీవు పూర్తిగా కుప్పికూలిపోతావు. ఏలియా అంతటి ప్రవక్తయే నిరాశ పడినప్పుడు దేవుని బలము లేకుండా నీవు సాతాను శోధనను ఎలా ఎదిరించగలవు? దేవుని యందు నమ్మకం ఉంచకుండా నరులను ఆశ్రయించేవాడు అరణ్యంలోనే ఎడారి చెట్టు వలె ఎండిపోతాడు. కనుక ప్రియులారా, సమయం ఉండగానే లోకపు ఆశ్రయాలను విడిచి జీవము గల దేవుని వైపు తిరుగుము. ఆయన మందిరంలోనే నీకు నిత్య తృప్తి, బలము లభిస్తాయి. దేవుడు మిమ్మల్ని దీవించి ఆశీర్వదించునుగాక.